Sayang, hujan di malam minggu. Sayang, hujan. Mau sayang. 做粄，做粄。做粄，kawan。做粄食啊。食奶無咧？愛食咯，你多少愛食咯？較鬧熱今日哦。洗腳頭那頭先。你都愛洗頭啊，愛洗頭。恁鬧熱今日啊。坐路啦。Tampalak背Tampalak，你毋記得𠊎上來𠊎坐路啦，坐个路坐淨坐淨个啦。坐淨坐這樣，像這樣坐淨淨，來噴到大隻去个哈。Daripada佢無做事啊。啊，該路來坐淨坐淨，坐這，像這樣坐淨淨个。愛食bakso無？你有啥愛食bakso？愛食bakso啊，你啊，啊，你有bakso食啊？Bukan ku tak mau sayang, hujan di malam minggu. Hujan di malam minggu. 你講麼个話呢？你Tampalak愛食雞無啊？分兜Tampalak食啊！這雞哪會包鹹菜啊？係佢愛，啊，無食這鹹菜分佢，分佢包鹹菜，鹹菜煮，煮麼个哦？分佢滴鹹菜包豬骨頭啦。啊，不然麵。你麵都問佢還愛無？愛麵都無？Keropok都無少啊。這係keropok juga，有keropok食啊。Hujan di malam minggu。包菜都，你包菜分兜Tampalak。佢食山椒咩？山椒咩？你咩恁多saus啊？山椒醬都。山椒醬都有。啊，該包麵个送分佢。Bukan ku tak mau sayang, hujan di malam minggu. Hujan di malam minggu. 三地店个三地店。你愛食這keropok無？分你食keropok。啊。試試啊。聖誕來了，聖誕啊！聖誕可以來了，過年可以來了，上穀場可以來了呀。𠊎爸聖誕juga有過，唐人年juga有過，上古場juga有過，日本年个都還來過啊！搞有人過日本年啊？驚麼？𠊎驚麼？親孫麼啊？愛借鐳？吂有，吂有。這貨komentar麼？愛借鐳个，吂有鐳借，吂有鐳借。陳三龍啊，愛討紅包，吂過年呢，吂30晡暗呢。跌下去啊！莫用恁亂komentar，你啥啥komentar，該過年會分紅包个。咩，莫講咩咩，莫講。食下，atalajut个，atalajut个啦。Aduh。分下去啊。這雞腳水啦，係無？雞腳水啊啦，雞腳个水啊。啊，有儕食bakso，莫聽𠊎講啦，愛來食bakso啦，啊你啦，啊你啦，你食bakso啊，該坐來食bakso，坐恬恬來食bakso，啊。該坐恬恬來食bakso。無你又識講阿龍親聽，講阿龍親聽，阿龍親咪請你食啦。講𠊎聽，講𠊎聽。毋係啊。Orang ini sok jago, belum kena hajar. 慢亂，慢亂，𠊎會買2300分呢。有沒有？Jangan mau traktir sama Ah Long Sin, itu hasil dari cocet. 哦，吂買衫褲。𠊎還吂買juga。等下𠊎買好，𠊎langsung會同買呢。係買啊？哦，無鐳有買煙。哦，無鐳有買煙哈。你有把攏好當你講个，𠊎樣用个物料。Dah, darah tinggi naik.係啊。啊？哦，毋係食得。Apanya? Enggak, mikir mau cantik. Oh, mikir mau cantik. Oh, di situlah solusinya. Kalau mikir mau cantik, di situ makan dulu. Habis makan baru cantik-cantik. 𠊎細隻，𠊎細隻。𠊎細隻，𠊎細隻，𠊎驚買𠊎樣。𠊎樣講話𠊎驚買，𠊎細隻。敢講話啊𠊎？Di mobil siapa? 剛剛細隻，𠊎分你看。毋有咯，𠊎細隻，兩萬兩分你看啦。啥有啥講愛看啊拍衫个哇？剛剛細隻啊，𠊎驚買，𠊎樣講話𠊎驚買。你有啥感覺啊？你有啥感覺啊？敢若老婆面前樣講話嘛？𠊎驚買。Mananya? Namanya? 人家人食bakso食到幾多lahap啊？你看bakso internasional你有知吧？你知啊，bakso internasional？會搞搞笑笑啊？你面頭像Tampalak食樣賣兩日啫啊？食下雞腳水先，你還無雞腳水啊？這雞腳腿，這雞腳腿恁好食个。你兜會食，你有啥食雞腳腿啊？也無雞腳腿啊？你兜講麼个事？𠊎這個無，路下提子無麼分明个。師傅講麼个東西？這個路下提子，無土學个七奴，土學挷奴啊！路下提子無麼分明啊！吂好講，這鐳生死了，等下來，等加下，等加下鐳仔正來借啊！鐳吂在个，鐳有3M零，吂在。Pending係哪？等下佢一下cair。3M零也cair呀。有sapa吂使講恁老呢嘛，你知啊？Jadi該一下cair吧，𠊎會包紅包一聲500千500千。Asal看live个langsung分500千500千。慢慢。𠊎聽有食飽飯啊。𠊎請个啊，𠊎請个驚買。𠊎請个啊。Jangan ngomong besar, Lung. Kalau kena musibah nanti nggak ada yang kasihan, malah ditawakan. ditawakan massa. Siapa yang berani makan baksomu? Tanya Chin. Ada apa? 該合到多間這個小間過浪个啦，該多間樹木小間人間，你莫該講到無？ Jangan ngomong besar, Lung. Kalau kena musibah, nanti nggak ada yang kasihan, malah diketawain massal. Oh, 𠊎毋嫌你，毋嫌你，毋嫌你。毋嫌你，等到𠊎，等到喊你分𠊎，𠊎分你過腳咯。這gua aja啦，等到𠊎喊你分𠊎啦，𠊎分你過腳啊。這你rekening你寄來啊，𠊎寄分你綁票。這𠊎有鐳啊，𠊎驚買。Korek, papi entah ke mana? Hah? Ringgo ambilnya dah ke mana ya? Tuhan kamu lawan. 你莫恁樣聽你講Tuhan行勢。你莫阿龍親个面前你講Tuhan行勢啊。呀。Di Sintang, kamu rakus makan nggak pernah sisain buat saudara kan tuh. Entah ke mana. 你把莫該講Tuhan咯，係。假使講我上了天堂分笑人了。這上了天堂去，愛這可憐个人啊，你兩萬時間講Tuhan生死。落了陰府个閻羅王打酒个人啊，你兩萬个愛講Tuhan生死跟他們呢？該樣樣，我是蠻硬个師傅，你兩萬个愛講Tuhan生死。該人吂做苦啊隻，該人吂做苦啊隻，自家有上天堂分笑个人啊。你吂曉洗屎朏啊啦，吂曉洗屎朏啊啦。𠊎話天堂都好，打落地獄，我啦，該閻羅王共下坐來食酒啊。你兩萬時間同你講Tuhan生死。Lip ber kemarin aman. Oh, kan你莫講kemarin ai, kemarin kan, kemarin menyi ya, menyi ngai ya, ya. Namo Thathaya, Namo Ayacaya。火無？時間無會強講。90日。Aktif。Cak aduk gas, aduk gas. Domino dia kalau udah kunci, gimana? Udah PC, tengok PC mah. Dia kalau udah ingat Tuhan. 𠊎知你講麼个荷蘭話哦，𠊎聽毋識啊。𠊎聽毋識對應住个話呢。對應住个話呢，𠊎聽毋識你講麼个荷蘭話。Kalau你講愛紅包，jadi等30晡暗來啊。係講愛紅包，𠊎曉分，毋係講毋曉分。Jadi無恁，意思無恁亂，無恁亂，30晡暗𠊎會發。毋會講到，你新年啊，也吂過啊，愛討紅包了。還係講討pasangan了。Memangnya你都當𠊎開大perusahaan也無啊？討pasangan啊。哎，恁無事了，該有extra就是。係講你有鐳有人講也會，係講你無鐳分人看衰。啊哈，啊哈，你都係愛分明，係講你有鐳有人講也會，係講無鐳分人看衰。係講無鐳分人看衰。會salah講𠊎唱這首歌？會salah無𠊎唱這首歌啊？你無鐳啊，你講多無用。係無鐳啊啦，你講恁多話哇？你得到恁多吧，等佢冷个樣啊。你得到恁多，你講到恁多啦。JJF bilang keluarga sama kamu. 𠊎毋知，𠊎毋知，𠊎聽毋到麼个，𠊎看毋到麼个。𠊎聽毋到麼个，𠊎看毋到麼个，𠊎想毋到麼个。𠊎毋知啊。天時暗，天時暗暗就會落水咯。𠊎毋知你講麼个東西，𠊎毋分明。𠊎毋分明你講麼个東西。𠊎毋分明你得麼个東西，𠊎毋知你講麼个荷蘭話。𠊎有tanggapi，像這樣話aja dah，你毋係𠊎rekan bisnis dah。𠊎有兩班tanggapi呢。你話毋係做大頭路个人啊？啊，你用像這貨个profil做風衫个啊，佢最咬人家个啦啊，該都合無眼人。你看你都要叫頭叫腳，講較講咧，你咪tolong sing了啊。哦，你愛搞頭搞腳樣啦。死沙爛解啊，銅銅鐵鐵，爛銅爛鐵樣啦。你愛現在這裡班个硬殼蟲啊，你都賣白地粉啊，你賣野殼蟲了啦。Banyak tanggapan. Live ini banyak tanggapan negatif. 假使無做頭路个人，搞頭搞腳了，makanya佢tanggapan negatif恁樣。哦，你無做事哈？𠊎有3 hektar人山个，你个割人啊隻，割來分你，分你等儕，割來分你過年个。佢个tanggapan恁negatif，難解咯。Karena佢kan毋曉像𠊎自家樣形，佢毋曉像𠊎自家樣形啊啦。Jadi，佢都知道，恁無路，恁像个cacing kepanasan gitu。Kawan毋使理，各人話，各人有各人个福氣啊，樣啊。各人話有各人个運勢啊，樣啊。各人話有各人个才氣，樣啊，kawan。Jadi， TC mai bang. Hai mai TC. Oto mai, oto mai bang yang ha. You marah-marah. Mau kan mau marah. Dia mai marah-marah kawan. Namanya live, Pak. Live saja yang live kawan. 毋使愛terlalu tanggapi serius。毋使愛講到兩半形。忒分menanggapi樣形啊。你毋使愛來tanggapi吧。毋使來tanggapi樣啊。Jadi𠊎kan自家kan喊到自家話喊到，喊到尋一個hiburan那樣啦。Ya, kawan啊。今日7點screenshot𠊎吼。Screenshot佢啊，screenshot佢哈。翻screenshot佢。哦，你看到，你愛operasi像𠊎面樣个呢，愛像𠊎樣operasi像𠊎樣啊。毋會做麼个，毋會marah，毋會罵。你operasi像𠊎樣个哈。恁好，這個extra just做麼个點恁樣咯？接得會睡目呀。𠊎挪挪下，車底先好挪到。挪先好啊，去啊，食一陣。Aduh。過年來這尞，講過年，Natal都來這尞。來這kampung這尞。Siksa karena cinta yang durjana. 賰無多，無多嘛哦。賰無幾日咯，過年咯，還驚拉皮查手。有一隻山口洋人。厥名安到丹巴拉。這係愛搣毛呀，愛搣毛，愛sulam alis，愛sulam bibir，Ali juga曉呀。Ali juga曉，愛tato busin，𠊎juga曉tato呀，𠊎就tato尖。哦，這係tato busin來啊。剛才賣圖，𠊎賣圖，做圖，都寫tato个。𠊎就愛參手个busin啊，參手个，參个花開花開。𠊎驚買，𠊎驚買啊，kawan，有咩好𠊎驚啊？無有好𠊎驚个哦，你哈。有位个啥毋會comment啊？comment，comment都，comment係，comment嘛，你comment，comment係吧，過年嘛就得紅包。𠊎有分紅包，kalau你勤勤comment𠊎啦。Comment𠊎壞壞也毋會做麼个，comment𠊎好好也毋會做麼个嘛。過年嘛𠊎分紅包。Tatonya最後。Sebentar lagi kena Yono. Yono Sanggoledo kena cari. Yono, Yono Sanggoledo Nesa. Eh, Nesa Yono. 你講無啦，無開會啊？你樣个細細花羅畢志強，講啊無人無影無跡會，無立無合个啊！啊，自家做大頭路已經兩班曉講家己講咧，電子會。無線，僵屍，自打到無線，老僵屍自打到。你講Yono啊，Yono係哪啊？該你兜狗頭狗腳啊，你莫講𠊎聽。Semalam telepon Aceh Hakka, malam-malam minta duit berapa? 哦，差價，差半日。佢講，該半日佢敢分𠊎三條，三條jadi，𠊎講分到恁tanggung，𠊎扣錢个，有，𠊎扣錢个，分到恁tanggung𠊎講，jadi仰解無？搭个七條來湊夠10條，𠊎講，舊年哦，舊年哦，𠊎驚買。𠊎驚買啊！Cerita tentangnya朋友个朋友。𠊎朋友个朋友，佢毋係落暗間咯，該兩下。佢落暗間咧，𠊎負責佢啊，𠊎負責抽啊。佢番婆子毋係講每日愛飯餐會啦，暗間肚个啦。𠊎打理了佢出啊。𠊎啦，𠊎打理了佢出啊，落暗間啦，𠊎每日買分佢兩包煙。Jangan diangkat-angkat sepeda tu, rusak nanti. Mahal belinya tu. 有通𠊎罵啊，細貨？𠊎罵佢啊，𠊎驚買。佢兜頭兜頭啊，該車買恁貴啊，買條冷。Oi, ndak boleh diangkat-angkat sepeda tu, nanti cepat rusak. Ndak boleh. Cepat rusak itu mahal tu belinya. 結果恁樣兜頭啊，兜頭去去，那兜頭啊，南佢無兜。買恁貴啊，恁貴啊，恁貴來買，買條冷啊。條25啊買啦，條25使減到2萬多啦。Simpan, simpan. Bilang sama abang tu, bilang sama abang sepedanya jangan diangkat-angkat, nanti cepat rusak. Iyalah. Linggo, jangan angkat-angkat sepedanya tuh, nanti rusak. Jam 1 lagi ya. Silin jam 1 啦。Silin啊，jam 1啦。搞笑啊！係毋係搞笑，kawan？ Makanya毋係同腳撐个。該多類人个師傅吂講過，佢有Silin jam 1啦，練習Silin啊。一號落，semester 1、semester 2、semester 3，jam 1啦。上2號又換jam 1啦，Silin練習啊。等陣啊，等陣啊，師傅讀書。Dari 32隻siswa，32隻siswa。恁多多類人師傅啊，也還無jam 1啊，識好好啊。Hilang 1 juta lebih. Ni. Babi. Korupsi. 𠊎毋知你講麼个，kawan。𠊎毋分明你講麼个啊。Ah, itu bantal tu simpan, jangan situ, jangan simpan situ, bantal tu simpan. Kalian ni. Disimpan bantal tu. Dek. Dek, you bikin apa, Dek? 師傅了，愛買个東西个。無生食生著了，賭博，kawan。 Goyang-goyang, ingin berdendang. Dek, dek, oi. Ambilkan tisu satu kasih papi lah. Tisu ah. Ambil tisu satu lembar ya. 大仙公，𠊎係仙人啊，公了。大仙公了，𠊎係仙人啊，公啊，kawan。仙人過了𠊎啊，仙人話過了𠊎，無講人聽。啊，𠊎仙人行上个啊。Dilipat dulu ke, dilipat dulu. Lanang, dilipat tikar tu, dilipat dulu. Dilipat ke, turun. Jangan gitu, lipat kecil-kecil, ah, gulung, gulung kecil-kecil. Ah, gitu gulungnya. Ah, gitu aja. Ah, dah. Dadah. Mau ke mana, Wak? Mau ke sini, aku simpan ini. Kulitnya kulit bambu, gendangnya kulit lembu. Dangdut suara gendang, rasa ingin berdendang. तेरा जाना ऐसा और तेरा जाना, ini lagunya. Tes naik. 實在就𠊎有tambah二雙哦，𠊎有tambah二雙，tambah還了。今晚啲有雙有雙，𠊎有tambah還了。哦，曉欸。Halo, selamat siang. 啊？Oi. 有雙咯。 哦，係哇，𠊎係makanya，𠊎有tambah二雙。係啊，這好得， 好得𠊎無買，該本日愛買个，𠊎聽到恁多人家講毋曉雙，毋曉雙啊，又pertahankan毋愛買嘛。 哦，mungkin該本日吧，memang該sinyal都好多噻。 哎呀，毋係，𠊎知道akhirnya吼，這個SB啊，會有pergantian，該點啊，perbaruan permainan。 啊，係哇。 佢還無，佢就恁多人，恁多人个HP都毋曉雙，毋曉雙个。 係哇，該本日係仰形咯。Jadi mungkin該pusat unsak king ti兩班met le FB啊。 Iya. 啊。 𠊎有个恁樣想到。Jadi𠊎 pertahankan了，𠊎愛買掉，𠊎聽到恁多人啊，爸爸講，恁多人講愛雙都毋曉吧，愛雙都毋曉，jadi𠊎都無雙啊，無買哇。 哦。食飽吂仔？ 啊，𠊎還，佮阿平食，佮做節，佮阿出去食。 哦，出去食。 啊，對不對？你看𠊎燉等東西。 哦，燉麼个？燉雞？ 燉燕窩啊。 哦，燕窩，哎。該係食awet muda呀。 毋係个，食恁樣啦，人家講氣管都無買食到啦。 食sehat呀，食sehat，awet muda。無就當然食燕窩，biasa个麵食了，用買，該keriput吧，蠻多啊。 毋係恁樣講个咯。食燕窩咧，juga bukan sembarangan曉食，有个類病啊，對。 啊。 啊，有類病都無食恁多。 哦。 有kanker啊，有tumor啊，有青色啊。 哦，無有pengaruh个吼。 Pengaruh，pengaruh無食。 哦。 Kalau係講sehat-sehat，一直食都好啦，terutama這個pernapasan都較好。 哦。Emang食多个燕窩，該rasa仰般呢？ 咦，乜biasa咩，放兜糖水去咩？咦，你都無beda，哎喲。 像个bihun樣形。 啊，無麼beda咯。Cuman啊，放兜冰糖去燉，知嗎？ 哦，哦，來燉。 來燉。 該selain个冰糖用麼个燉啊？ 哈？ 該selain用个冰糖用麼个燉啊？ 無啊，有人家來燉个，susu。恁樣啊，先，自家講好你先來啊，啊，該用个對椰漿，椰漿个。 哦。 Kalau𠊎，恁樣做，恁樣天氣，𠊎就講你看天氣變啊變咯，啊。該食潤呢，潤好，潤肺啊，潤肺啊，乜食煲糖水咯，燉糖水咯，燉甜个咯，又加燉鹹个。 該你个燕窩為啥買呢？係印尼个機器啊，在？ 印尼買个。 本身無買啊？ 哦，你買嘛，那這個印尼，好你買燕窩。 哦。哦，本身無吼。 我買都假个啦。 哦。 這個印尼人，印尼，無好你買燕窩。 哦，無人講燕窩本身啊，這啊。 哦。 哦，你老當你買，按照个rekam suara去做燕窩做的呢。 我明。我給你的，我不敢做。 哦，毋曉啊。 Nggak bisa啦。 Berarti unsat, sebenarnya unsat tu無人做了燕窩啊吼。Bisa去吼。會貴哦，這。 哦，你欲印尼來耶，馬來西亞、泰國个。 會貴無你買？ 𠊎買1 kilo，1 kilo 20萬條。一個囉20零條。該一個囉食恁多吼，該一個輕輕東西吼。 一個囉最多最多乜食成，看你啦，𠊎係一隻月食成啊，勤乜食三下四下，毋勤乜三下，勤乜lebih dari三下，樣三下無時間燉咯。 該一個囉， 啊，老擺多有買，𠊎乜老擺多買咩？ 哦。 𠊎老擺多買過咧。買， 一個囉70零隻个單位哈，係个super呀。 毋知喎，𠊎都無去算喎。 72隻都毋係少啦，一個囉。 𠊎無算過喎，𠊎自己都買。你幫有算，你算下去啊。啊，你講算下去。 哦，咁樣，該佢乜請我趁食了哈？ 哎呀，買請啦，買毋請會托死哦。 哎。咁目珠會托有靈就會托，有無恁多用水，用油油油啊。 該講少是無相干咯，多時節托有靈咯。 𠊎係托你，該人無个毛啊，袂，用個四夾五夾啊。 有三隻，特別𠊎買个時啊，老擺多，都講用手去洗个，毋係用機器个。 哦。 𠊎biasa托房買用。 哦，托房買。 托房買，啊，到本隻坤天人，特別个親戚托房寄下來分佢買个一個。 哦。托房係恁多人無哦？ 哦，恁多。 本身一個囉樣六七條啊。 𠊎古早，kalau batang都做个agen啦。 哦。 Tapi佢个係乜無得死个。 係，佢本身啊，恁个托房个，用个人，个人物都最多个話，1000啊，你講話。 𠊎古早𠊎有七八間咯。佢做个agen，佢做个agen，來佢个倈子的話，哎，你看本來做个人都無人敢識佢个倈子个爸。 自家人哈？ 哎呀，𠊎古早啊。 這Teluk Batang係哦？ 啊啊。 Teluk Batang係恁多人無，Teluk Batang，因為你看 Teluk Batang，佢自家，佢自家佢做agen啊，sepanjang jalan𠊎熟个，佢做agen啊，又買个三萬人个食藥。 哦，berarti該都人雜到全部買佢啦哈。本身毋會貴，係得人無？ 無夠啊，佢賣恁樣个，看佢賣，吂bersih个都10過條个啊。 10過條？哦，該untung咯，𠊎上托房下，結價了，真準哦，這六七條。 六七條，𠊎都無聽過，你講，10條恁樣啊。條都這幫profit个都還八九條个。 係，佢話恁多，恁多聽到人無了。 哎呀，profit有A、B、C，佢个A就，佢會賣10个，佢都A啦。𠊎有當買profit个，會講買10條啊，便宜啊。 哎，就，哎，講，profit毋敢帶吧？佢會查，佢拖到死。啊，biasa𠊎帶死，biasa𠊎拖死，拖按摩去拖，去拖那邊。 哦。該人無係恁多用處啊吼。 哎呀，伊也聽到係恁多啦，啊，係恁多啦。這個人就精神。啊，這個terutama這個氣管，个係皮膚，哎，恁多个係咩？這個湯精。 哎，所以你都kosmetik，你都咪用个人無了無？ 啊，buktinya對啊，𠊎buktinya，𠊎細伙啊，都食到个，氣管過好啦。 哦。哦，這個你用个食啊？ 啊？ 這你个你用个食啊？講个食啊？你食來啊？ 啊，啊，𠊎倈子，係啦，𠊎个倈子，𠊎个倈子佢有食啊，食个。 哦。 啊，你，𠊎這食，看到皮膚啊，係你，係講看見佢食啊，皮膚都過靚。个鼓勵啊。 係哇，該兜人biasa下，食个面話白白金金啊，食个人無食久。𠊎知道咯，人家你識毋到咧。那我都有tetap會很有berubah咩？ 哦，係。 Mungkin masih dalam kandungan啊，atau bayi啊，知道佢會曉啦，該都老都tetap个啊，吵都會吵啊，你有捌个咩？ 無就佢種啦，意思毋會恁遽了，種啊，佢曉mempertahankan毋會恁遽了。 哦，人家係講，人家講个係食到裡頭，對毋住啦，食到好，食到好咧，啊，个有用到身體咧，買都一樣。你講無去咖哩，講自家又無去咖哩啊。 哦，係。 50歲看到70歲人樣。 毋係，該做个苦勢，人先食買面難下，這下。該每日食啦，包去滷絲麵啊，去該隻貓，去該曬日頭，改辣種菜都有蠻很有恁mudah。 Tapi其實無夠个哦，後一個哦，𠊎一隻，𠊎做佢屋个條，佢做恁苦个事哦，佢做恁苦个事間。Tapi佢64歲啊，行啊出來條，𠊎看到時，𠊎老過佢啊。佢就係你个補班，補足講个補班啊，好你人啊，你个補的身體，糖水食得啊，糖水啊。 哦。 無糖都食啊。 無啥啊，所以自家konsumsi東西都對身體係講，你講講又保護到啊。 你講啊，你相信，你食恁好分我就konsumsi都毋得做做，你對吧？ 啊，係。 啊，像𠊎就好你講食榴蓮啊，恁補身體哦，一隻榴蓮三隻雞哦。或者恁補个，好个，你係咩目的呀？補都補你皮哦，毋係哦，補若身體雄啊，好啊，樣哦。恁多人家沙拉生炒哦，當多補啊，榴蓮補啊，都驚食無飽个皮哦，毋係哦，補若fisik kuat gitu咯。 係，係，著。該榴蓮你食哪燒个，燒个食了，在哪擺哪擺哪食，這種食。 恁樣啊又無，恁樣啊又無誒，𠊎朋友都有誒，去泰國个，泰國去，泰國了去，佢親戚人了解佢來燒个。 你在本地榴蓮，𠊎來見到，𠊎試試看，𠊎看看，𠊎 YouTube，𠊎來擺來食，這種食咧。 係吧，𠊎朋友講係吧。𠊎就想好你恁難，恁難變，kalau去燒東西，pas𠊎就想kadang-kadang去BBQ又無賣啊，都無个musim gitu。 哦，上年你係來擺來食，佢在新疆，這種食啊。 等𠊎轉正，𠊎轉那天你這樣，哎，而且佢个本日佢舊年啦，講到舊年啦，係啊，舊年啦，該年間吧，佢舊年間，佢轉泰國啦，去泰國啦，个親戚人啦，擺來食啦。佢講啊，講啊，食到啊，甲無變个啊，袂得。 係，真好食啊！你變了，該榴蓮來變了啊，真好食。另外，你biasa，𠊎biasa係買像該好好个榴蓮啊，因為這裡kampung-kampung个榴蓮啊。 啊，sama啦，namanya榴蓮，佢个變到个殼烏烏要看樣啊。 變到佢熟熟了，叫fruit吧好食啊，langsung好食个fruit啊。 咦，榴蓮fruit真好食咯，紅來煠恁个。 係話，真好食个fruit，啊，變了啊。 那，𠊎講你聽，𠊎講你聽，好你人啊，對啊，榴蓮fruit啊，佢來煲熟，榴蓮皮啊，對啊，還有人家搣青个，來放落去煲个啊。 還來食哦？ 來煲个，來煲湯煲雞，放落去煲雞油呀。個柚子皮啊，對啊，柚子皮，這個印尼都知啦哈。 係，係，係。 啊，好你人家就搣哦，你都恁樣搣哦。該本日咧，𠊎看吼，係𠊎就係上去个屋下看个屋誒。佢發現妹講，佢間叫阿婆聽書間，佢講𠊎知間。 係啊。 佢講佢毋好啊，毋好，乜講到佢咩樣个條，佢頭家婆條。佢講榴蓮fruit來煲湯个，講麼个湯恁香啊，問佢間。佢講榴蓮fruit煲湯，哎，memang呀，tapi榴蓮係真老个榴蓮哦，你莫摘了，哎喂，哎喂，係無用哦，哎，就當跌下个fruit間老个間。 係，係。 好食啦，𠊎都無辦法，很食，恁很煞會食啦，你一直感覺都無麼好食。 係。該你講，該榴蓮fruit係用哪切，切薄薄來煎，煎，像个鐵頭樣，買个鐵頭煎，煎sambal骨五子樣了，在。 有，有阿弟用个搣个，有阿弟啊。 啊，用个搣搣好食無？ 有阿弟啊，看到用个搣。 你今晡日話，係自家用搣話好食，毋會無食。 三明治fruit都用个搣啦。 有啊。有啥你就付幾多少，愛做毋必，愛做麼个來剪到胖胖啊，來濕濕過來剪，剪樣來濕濕過間來曬間，啊，曬樣幫佢剪，剪到來剪糖，又愛放鹹啊呀。 有時嘛，係嘛，恁多好食來做啊，自家毋閒去買來食，講啲人買來食个吼。 係啊，我去你都講雞肉食得吧，自家付間食得个。 係。像該榴蓮，榴蓮來講，頭先用該皮个人家來買來炒个食先啊。 炒又無哦，炒都無哦，該尖筆辣啊，對，尖筆辣皮啊，對。那，都人家來煮菜無？因為那邊，Samarinda。 哦。 Samarinda个老妹啊，佢轉間佢个間，佢間煎好个人，佢買轉去个皮啊。佢講个人，毋係人个肉啊，人个皮啊，尖筆辣買噴噴啊。 該係好食哦。 啊，榴蓮嘛，哎呀，對啊，買轉去佢都愛人食啊。 該會食像該牛皮樣啊，該尖筆辣皮啊，像該牛皮樣啊。 毋係，老菠蘿乜，老菠蘿乜皮樣還食到啦。 哎， 佢愛煮啊，那煮咖喱啊。 佢煮熟啊，看到該皮啊，像該牛个皮樣个咯。 𠊎食到毋會緊來拍啊。佢該有拍皮啊，拍青來啦，馬上就食个皮个。 哎。 那中椒酥啊，啊，中椒酥嘛，就上到咧。 哎，中椒酥有人食到，麼个事情都有人食。 啊，有恁樣啊，有恁樣啊。 該中椒酥个講，該中椒嫩嫩，乜還有人買來食啊？好方便。 中椒嫩嫩食無係啦啦，做kerepek啦，个人講啦，哈，就得油啦，來煎啦，煎到煎糖啊，都買啦。 哎，中椒，𠊎剛聽个番人講，佢那，叫種个十椒子啦，細細條啊。佢那放到榴蓮，佢那包魚是好食个，包較香啊。 哦，中椒子。啊。哎，𠊎兜頭往擺啊，𠊎兜頭往擺還細啊，拿來抹到來，抹到來浸甜山椒甜酒啊，好食啊。哎喲，𠊎記得，𠊎記得放冰糖啊。 Tapi你還係會食毋得到這吼，該係恁澀條哈。 哎，你還做來食啊？恁樣𠊎好你無，淨係專門來尋你，𠊎乜來食咧。 哦。 來抹到來，該地上一把。 毋會恁多錢啊。 拿來，拿來，買哦，拿來，拿來買哦，拿來，拿來煎，哎，拿來浸，浸，哎喲，浸，哎，山椒啊，甜椒啊，這阿蒜啊，毋好落這阿蒜，都落甜椒，哎，拿來買哦，浸啊，我好食个，味道山椒去。 這細細哦。 但係啊，食吂極都毋會食飽个啦，kampung都恁飽。 係。 係个，請你食啊。 係。該係講，毋食，毋食个，久久食，恁時強吼，你都講擺細細樣食吼。 哎呀，𠊎知道你哈，該本你个後生个話無食，𠊎知道自家老人家，毋會講久久哈哈有食都好，像𠊎个餓到樣好你呢。你買个啥物餓到咩？欸，都餓到啦，買都無好食啊！你看，有鐳都買無啊，講你个東西，人講欸。 啊，𠊎十五擺，像你食都好食个吼。Tapi食到了，了未，無。食到了未。 𠊎食，𠊎食無啊，對，𠊎食無啊，就食荔枝啊、芒果啊，你都榴蓮啊、麻油菇都好食。你把該兜食該兜，欸，蘋果啊，你都買買啊，都𠊎不願意。 未強啊，吼。該juga毋係恁好食个啦，該毋係恁好食東西，該juga毋係幾多年。 該荔枝該個老多，個老多，你一定要問食無，你無來壓，無夠扎，愛來用刀去破，破開个味道香。 該豬肉，豬肉會真香。 該个做無人咧講個老多咯。 係，該阿里的超日，biasa个時候就買一破樣1萬噸，一大破。 你人个朋友跟他們轉啊，講恁多有啊，好食啊。Sebenarnya𠊎係janji佢都12月愛轉呢。 係啊，過年轉榴蓮東格格个啊，你也都出了啊。 毋要，毋要，知道𠊎過年要轉，尾都過一年啊。轉一過年，你還格格，有恁多生意愛做到啊，還沒到，才用啊，老公沒好了，對，對，對， 哦，係啦。𠊎過年𠊎也恁少可以過年biasa轉去啊，過了𠊎姆都無喊𠊎轉啦，係𠊎姆喊𠊎轉時𠊎就得轉。 哦。 佢permintaan tetap𠊎都，佢無喊啊，佢無生無去，𠊎姆等過年樣轉咯。 哦。 過年轉去，哈？ 這咩你過年paling接過咩樣啦吼？ 無，過係接過咩啦。 哦，做過接過咩？ 𠊎剛才好似做事都了到年初九樣開工。 哦。 年初九做，係講你還有一隻lokasi最少啊，係講等个家私，還等个十八日啊。 哦。哦，berarti你該本日你養个根部个哈？乜个部哈？ 該間哈，該間係，該話恁細間該間。還有，還有間講我加，有天棚个，該𠊎養个海个，該啊，該間都恁大間咯。 哦。該時候有做過啊？ 救是毋會救，就慢等个peralatan先救。該講像毋會等个你兜厝啊，嘛哎呀，你兜用平板做啊，都paling兩隻月，隻半月啊，至兩隻月都beres。 哦。 就嘛等个，一等个厝啊，大陸都出來啊。 哦，咩邊來做？ 哎，通都做。係啊，𠊎就自家創。 哦。 所以佢兜係12月，1月單條。1月單啊，這個同年12月啊，1月15號人家都轉年个哇，都無做个，15啊。就恁樣呢，轉去過年呢，佢兜啥？ 哦，放工放秋哈。 恁遽放工開了，做做又講，愛放工，現在到香港去做到年30暗晡還做，有啊。 Tapi kan你像你做緊單晒細个哈？單晒細細。 單晒細，假如講，單晒細，目珠對到paling自家咩年25啊，年25啊，這都交了分佢咯。對好分佢个過年啊，愛搣請啊，落去過年啊。 哦，係。 啊，假如逐年，逐年呢，乜就毋使恁講咯，過去人樣去到佢做好了樣。 哦，係，著。 看到你下，看到你下，兩件，一堆過年，你都講講真个都。六件，𠊎都本身个，這就是兩間房哦，𠊎都講無時間哦。 仰般啊？ 佢爸，𠊎个大家做佢爸，佢爸跟買到買來，佢來自買來，佢爸都喊𠊎个大家去做个間。做事，佢來自間做律師，律師好你講律師，好佢講買啊，份啊，hakim啊。 Pengacara係吧？ Pengacara係hakim，跟人家上辣呢。 Pengacara啊？律師啊？啊，係吧？律師啊？ 寫等个門口啊，no smoking啊，禁煙啊，佢講。你捌你兜木匠工無食煙，叫做細門啊？ 係，你曉啦，要到佢前途會薄煙。 你也係做這行个，正在你知道係做無一樣東西，係乜用煙，用想東西个煙啊？ 係，上下坐下來用擄下个，用薄啊。 佢都開始稱啊，𠊎講無變哦，稱也做好問題哦。你看啊，佢得講，佢嘛愛佢好本事佢去間。𠊎問佢，𠊎講做麼个？𠊎講師傅無時間做生事講慢哦，𠊎捌佢講。佢講麼个啊，政府票啊，你看嘛，麼个哦，總之做事就無麼个講，恁危險嘛，出去結錯貨嘛，去燒忒。 哦，講該本日燒个恁多間屋个吼。 啊，sebenarnya係無出啊，政府無出，佢自家講个，自家做這行間，kalau佢無sarankan kan melanggar peraturan个kan。 係。 啊，做恁對做到結果啊。變到𠊎都講上班洗頭个時，𠊎講啊，得到兩間屋做好个，該兩三個禮拜你就在一邊屙甜尿个。買到洗頭啊，你都啊平安咯，葡萄啊，分佢都壓的。 哦。 無事無事，人家唔曉噶。 係。你偷偷博是會叫人知，袂想曉啦吼。有，頭頭剝係有啦。人家講一日佢好个剝完半包啊，變到樣食兩條。 哦，係。 你驚佢剝等下，咱對佢扒落一個目珠啊，佢會死啊，會做到。佢係寫等啊，罰你鐳嘛，哎，有感啊，你講會罰，佢甲你，讓你上堂啊。 毋係啊，做較屋做林當普工，分佢搣到，樣大吼。 Cuma saya mau isi kan, jika harus taat lah, dia permintaan yang kan,講kan。 係，好。 你知啊，waktu做佢無講啊，去做啊，看到个門口貼等啊，會死無？ 咁恁多人做，實在个真無。 做生事情有講多多，你送下做了个咯。Kan樣，後邊啊，到時你還kan樣拆个屋，都家己做做个水，个水，摎个電線，你知kan，水電kan。水電做好个，都cement嘛，cement kan疊鐵疊磚啊，啊，疊磚過了，拿來搣牆來，他們都講嘛，好个，𠊎人疊，排檔啊，排好來啊，排好都疊磚个嘛，啊，疊好磚搣地泥下，搣好地泥下，攏總疊磚啊嘛，搣好啊，都來紮个嘛，啊，樣紮个。啊，樣紮个，啊，紮个，像𠊎兜儕，你還未cement，咱把連都，空氣堂兩隻禮拜啦，20日啦，呀。 係啊。 啊，咱拜六禮拜無做，啊，做10日啊，到20日，10個日啊。Jadi啊，該个紮个啊，紮个，又紮个也還無上十個禮拜啦，佢打算佢攏總10日，10日哦吼，水電都過久，水電愛換10日。 啊，當然啊。 啊，kalau做那個把連个負擔來負擔去三隻月，𠊎兜儕都beres，cuma等佢加時啊。 哦。其實按个標準咧，有个較了了嘛吼。 該圖係畫好啦，該圖kan畫好，該圖咧，佢有屋主出圖个，有屋主佢自家出圖个，啊，過了有咧，毋係出圖咧，來Cara行啊，你𠊎兜儕，因為講緊大家合作个，因為講緊𠊎兜儕，做出分佢，𠊎老公緊就分佢，要做分佢。啊，佢出圖个，佢乜喊人家出圖，出一張圖係恁貴哦。 有大間哦，幾多間？ 有大間啊！𠊎看，𠊎兜該本人𠊎樣出，該了，我講我無時間呢，樣，katakan佢好你講400，500尺啦，500尺好个，𠊎都毋知多尺幾多米个咧。 500尺。Berarti 6米个。 500 meter tu nah。 哈？ 500 meter。 對，一尺樣面啊，好个講一尺樣面啊。 一尺咩1 meter tu咯。 哦，berarti 500尺kan毋係5 meter，毋係500 meter，masa有恁大500 meter，500 meter係會大咯。 毋係，該500 meter佢算就persegi樣形啊。 啊。恁樣啦，自家好个講40 kali 40个屋樣啦，36 kali 36 gitu。 哦。啊，這樣話，該今日kali下，該算總个，該 meter persegi tu nah，就500 meter啊。像𠊎這8 kali樣个kali 22間，算下去間，變千個meter樣啊。 啊，mungkin juga。啊，係吧？像啊，印尼个去等呢，𠊎个係啊，屋間，8、9 meter，panjang 10，panjang 15間，佢算到1030零尺啊。 啊，所以話千個meter話毋係salah樣算嘛。Berarti該把500 meter把佢persegi了，算少了，該多大了？ 算少啊，算少，算少。 哎，用500 meter用算下去，這個係毋著大間个無？ 哦，這本人𠊎就算兩，𠊎就算兩間langsung，𠊎就用千個米，千個啊。𠊎曉算也好計，𠊎曉知好你拆，講拆，拆，拆。 Berarti佢一尺啊1 meter樣形嘛，佢算到咯。自家理解樣嘛，係佢500 meter persegi，像𠊎這个樣算下去，佢就係佢8 kali下到8 kali啊22啊，該total下去千個樣嘛。該人家做tukang，佢个人langsung啊樣毛。 哎，所以照拆，照。像𠊎兜儕做keramik啊，條疊keramik啊，8 kali 8，6 kali 6啊條。25塊啊，都講一張啊，一到那100尺啊。一張嘛。 一張算sebenarnya，佢个meteran，佢个照1 meter了，kan像咧，Alisa kan juga中間个meteran，上下同時个哈。一張算嘛。Karena佢kan dari 1 senti, 1 senti yang inci, inci正meteran，正1 meter，正。像你轉緊佢四開1 meter樣話。 係咯，啊，爸爸講啊，榴蓮核啊，煮asam pedas恁強啊，該還有無試過，老師？ 毋係啊。 榴蓮核啊，煮asam pedas恁強啊，爸爸啊。 係煮魚，𠊎有知恁強个煮魚，煮酸辣魚乜好食啊，係哇？ 哦，乜好食咯。乜asam pedas咯。Cuman吼，cuman啊，對哦，个膠啊，講到个膠啊，佢會有熱啊，對，會恁有熱个，就好你講出个膠啊，你知个膠哦，那佢姐姐kan，啊，就个膠有熱啊，榴蓮核啊，人家會愛啊，對。 Apa tu? Peluntan. Oh, peluntan. 胡椒根啊，你講你知哦，胡椒根啊，胡椒樹个根啊。好，你都恁貴啊？ Buruk tu, busuk tu. Kau lihat tu, ni. Apa ni? Pecah-pecah tu, mana enak tu. 過年咯，阿家佢打死毋閒咯，還看做到暗暗啊。 係哇。 我聖誕个啊。 過年啊，請个人。 係哇。有請人無？佢有請人哦，攏。 你有个仔聽少个，要不然沒摸啊。 係哇。那我聖誕个吼。佢就講，佢就人家咩暑假無攏。 分放假有个吧，叫个免落來。搣手甲，搣腳甲。甲搣佢搣有買个alat啊，甲搣幾隻點鐘，正傳人家上百千啊。恁久，恁久買个在，biasa兩三個點鐘啊啦。正曉，正曉得到个鐳啊。佢買个，佢个alat，佢請人買到biasa。 佢種，搣木眉毛啊，吼，貼木眉毛啊，有目珠毛啊。 有，但目珠毛啊，sulam alis, sulam bibir, alis有搣啊。 啊，本事啊，來打。 係，佢有个alat。 有个alat，佢曉啊。𠊎都毋曉。 啊，你哋kan有買个mesin，个mesin打到，正下𠊎搣，正下𠊎搣。該用線去綁。𠊎會sulam alis个話，係咪請病假咯？ 買一分你一家，買一分你一家人做手个。你啊，你來這又無到別，你又無到家，甲伊打都sulam sulam甲salon。 他講恁洗頭洗幾隻頭啊？洗七隻頭哪？ 你聽有洗頭？ 啊，甲人家洗頭啊？ 𠊎知道該火頭拿皮分你炸到臭啊。 毋會，強強。強強，莫衝手衝腳。該會分佢罵死啊。該佢愛將，佢愛將也變到，該頭那毛咬落臭死，會罵死啊。 你來姊妹家己聽就剪咩，聽就洗咩？ 𠊎來毋曉，𠊎來佢來莫fit。佢仔有哪，佢仔啥咧，隔壁新唐人來𢯭手。咁咪先用我bagi-bagi rezeki啊。 係啦。 不到佢自家一滴，佢一滴，人食滴，心食滴，鬼食一滴啊。 Biasa洗頭kan用persen，你洗幾多隻，一隻幾多persen分啊用？ 係。該佢來𢯭手係一日百個錢，百個錢分佢哦。 就你還新，你還新單樣有恁鬧嘛吼，biasa係毋會吼。 啊，你毋係恁少團圓个，biasa都下下都有。該做恁久，做分20年咯，啊，厲害。用剪毛，剪毛都用下下都有呢。一鬧到出來一年。 啊，你講鬧到出來，這隻月啦，今隻月都鬧啊。 啊，這隻月最鬧个都這隻月啦。仰講啦，untuk去買生兩三安五鋪个了，untuk買來生半个糯米包米都有啦。 哦，這个啊，食幾多，穿幾多，用幾多，都udah ditentukan。 係哇，去買包，去買分社會人人讀書類都有啦。 有食夠用啦，發財个人命忙，自家命忙到發財，恁會做也毋有發樣啊。 係，著，有樣好勢。Rezeki itu sudah ada yang atur咯，係哦。 係講啊，自家rezeki到這下，無做事啊。你敢也分到四十甲，你放去300千，放去个頭四十甲到了，你看。 係。 有理無理啊，你還都出到四十甲吧，𠊎下輩會曉上來吧。 係哦。係，恁強，恁有準。 毋係，毋係，𠊎下輩無成曉上啊，今日都上啊，毋係出四十甲咩？ 哦，係。恁強有上啊？ 係𠊎買又拍拍去个幾多錢，係𠊎買又拍拍去个幾多錢，𠊎都緊忍嘛，𠊎聽，𠊎其實本來也是打算愛買，𠊎聽到恁多人家都問路，毋曉上，毋曉上，berarti有gangguan啦。 講該本日，講你立个係，𠊎乜講，講該本日係个Messenger个吼，後天个吼。𠊎乜講mungkin話就个，dari个FB个上帝，為啥个意思講到，pasti有gangguan樣啦，karena𠊎立个biasa，有上人个立就个樣啦。 𠊎知道毋知幾時欲禁忒了這个SB哦。換過新个了，下年啊，又換過新个了，persyaratan baru。 該時乜毋敢。該乜毋敢，佢kan用，有兜人佢kan，自家kan毋知佢用了FB去尋，你自家daftar下，哈？該就講，你買kartu恁多了。像了，老講下下背用kan無人用了，講該無，該 Nokia，Nokia， 啊，Nokia。老老kan。 又換過新个。 啊，又換過新哦。啊，該2 GB又毋曉用了，又用3个又4了哈，該4毋曉用，又用8、用10個了樣啊。 係啊。 你換手啊？ 也換啦，佢个緊換時間，我kan要緊行，kalau買哦，kalau人家講，kontrak mati kan無perkembangan。 哦，係有講哦。 你看啊，awalnya kan Yahoo，Yahoo又講个HP biasa个慢慢个條，又講BB SMS。SMS就講MMS，寄相kan。 係。 MMS就講BMM哦，BMM，MMB。 Ya, ya. 啊， 那無下就換WA嘛，啊，WA，無下就SB，SB就講WA嘛。你定下好理啦，都買你到電話卡，kartu telepon calling卡，你有聽到無？其實毋知幾多隻啊。Semenjak有這个WA去買，去isi voucher 100, 100 tahun dah都用到這日啊，你買个calling卡愛用邊啊？有買个無啦？恁多人家執笠咧，恁多人家執笠咧，攏總用bulanan个，都無人家買啊。往擺kan，愛買啊，愛打IDD啊，IDD个，愛用這个。 哎呀。 啊，你該个毋係个，人家攏總用WA个，容易个。 多方便一下吼。 啊，jadi，毋會佢欲執笠咯，換過別樣，佢又換，佢執笠佢毋會無做啦，佢換別樣哦。 係。你先不厲害人教个老師啊，哈，這下。 啊，你看你下了，你下乜講𠊎就啥，𠊎个人轉，愛daftar嘛，愛嘛，愛無嘛，愛嘛，愛無。其實乜cuman，你講佢cuman biar做該方面啊，berarti刁難到𠊎就啥，我佢毋係無yang bisa HP，yang bisa paham个HP，佢都曉教𠊎就download啊。啊，你買飛機票買佢有知个cara，你問你教啊，係嗎？ 係啊，佢个，佢恁lengkap啊，你个aplikasi吧恁多你个。恁慶啦，不過一佢就恁亂出，人家都就恁慶，嘿嘿嘿嘿，自麼个來做个。Tapi bagi𠊎兜个，你老老啊，老時無路，就恁樣恁樣咯。 係。 Ndak akan berkembang lagi啦，𠊎兜个老啊，老慢个還有50歲，還過死了，想想咯，每天話都還有，還搞。 係吼，該你緊老緊樣，agak mau。 哦，kita緊perbaharui自家个，自家老時都緊个聽啊，mana曉啦，untuk kita 緊進步啊。自家老時緊進步，佢緊出都緊爭氣啊。 啊，乜分自家裡頭anak啊，孫子都去教咯。 係。Tapi𠊎聽你2020零年樣个咧，咧FB話，自家你實現你有無買得了？ 咩啊？有無買得？該下就Sinar啊，就話人望到啊，轉印尼啊，个jaringan啊。啊，佢个sabi跳咩到講買很多布啊。 啊， 布啊，咩有lancar个kan？ 係啊。 啊，坤天lancar个，該kampung-kampung都有來，你該kampung-kampung都有咩去lancar个。啊，搞到你看人家看電視嘛，都ndak perlu買parabola呀，用internet呀。 係，你kampung你下全部有WiFi好買了。 啊，makanya。你都apa做parabola人識買？本來無做，佢就ganti arah吧，ganti profesi kerja吧。 係，你係你elektronik係無買有人用哦，該因為無買有人看電視買到吧，還有該病哦。 有啦，該兜老人家，老人家買，然後叫你看那啲新聞啊。像𠊎好你電視買到無，該看paling𠊎看YouTube，YouTube𠊎看得打，olahraga个啊，kadang karaoke看歌嘛，有，你其實也可以哈。 該你你買有个parabola有个無用啊，在今下佢有卡哦，有卡你把入一樣个啦，你入一年吧，正百過千啊。 你還無用啊，無應該買parabola。你還有，人家聽到listrik啊，就有jaringan sinar matahari嘛，哎呀。 哦，係panel surya个。 啊。 有个panel surya个。 該kampung-kampung都去買，這个咧，該其中佢毋係吧？那佢會買三條來講，其中恁久啊。 係哦。 啊，所以哈，internet啊，對，該WiFi啊，用Robit啊，Robit啊，係麼个啊？ 你也吂聽到死啊？你實吂有聽到死？ 有，有，毋知麼个，𠊎有，𠊎古當都中期吧。啊，都毋係買，𠊎CCTV買中期咯。都叫叫啊，paling一隻禮拜，啊，一隻月，日日100千，其中都幾多叫無啊，个無啊，个無正無用，入去入去恁樣咯。 該你按落吼，按落吼，毋像往擺吼。 按落，買都用，買都用，毋係講無用電話經濟都得啊。你看你喊个喊个衫啊，喊个車嘛，是嘛對。你那意思講，會打電話，無會打電話，你會打字打毋到。你愛緊急緊急，無下去个車到面前咯。 係，Grab个吧，該Grab个。 像𠊎在台灣擺哦，叫他車仔會去死，你看那錢。 往下，往下，愛喊人裝古董，該了了了，你下會死。Masalah出了滴滴啊，全部，你那个satpam吧，全部用kamera，像个大地方个satpam，全部用个kamera。 往擺啊，往擺合security啊，該security都bisa disenyap, disuap atau ke di kan, disenyapkan。你那个CCTV有个裝等你啊，真真啊。 係。 Lebih dipercaya啊，CCTV啊。 係啦。該satpam你話satpam會做出無？ 上下satpam有个satpam udah disumpah，好个都毋會。 係。 Kalau愛講satpam，人家講係，起碼都敢做个人，太大个人啊，都無變哦。佢們都煮，你看都無langsung煮到，還一擺間毋會知个。 係。 恁多人家kan, 恁多人家kan mikirnya nggak dirasa sekarang lain. Nanti還一擺都毋知，買上世發展，買上世都毋知啊。你看毋會知。 Urusan mati yang吼。 像自家來做生事，kan想等自家个masalah masa depan，自家anak都嘛愛想正正。啊。 係，係。 啊，愛吂做都愛先想到長長，自家做嘛毋係厲害，自家試咯。 係。 你把人講自家試，你乜langsung乜都無masalah，你落暗間乜你試。 係哦。 啊，tapi个dosa nanti个siapa，自家anak嘛，天天來嘛，一種種恁樣啊，你好恁樣做，佢好恁樣做，你恁樣做，人家都好恁樣做轉去，gitu啊，turun menurun。 樣啊，樣現在啊，像个biasa kan，人家kan，落暗間，个細伙會讀書kan。Tapi kan，个細伙啊，分人撩bekas个爸爸narapidana樣現在。 對，就剛剛7點鐘我轉去啊，都落去啊，到毛病啊。哎，𠊎自家做嘛愛咯，你哈，都炸自家細伙面目。 係啦，在，到啦。 啊，過了你哈，就SB啊，就，你就人家kan往擺路上个anak細細嘛，愛嘛愛，還一擺啊，還你anak擺笑你啊，像𠊎都好人講來啊。像你anak還細kan無做衫褲，無嘛，人家去个像恁整齊kan擺出去kan。 哦。 還一擺啊，个朋友都有高低自家上去了，比如，咦，像你看吼，哎，𠊎那太个，沒，你看你朋友，你同學啊，無擺還細，你看到生氣啊，佢乜留起來啦，還一擺佢都無理自家anak啊。 哦，係。 啊，恁樣。Tapi𠊎都在香港無搞SB个啊。 香港無搞SB哦，對哦。 毋係，佢在後生个，毋會出嚟頭路恁少。恁少香港人上嘛，SB你看到有無？ 無。 啊，所以你都aparat啊，你都konten lu bersangkutan yang有。你講恁樣上來傾偈，恁樣講無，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 無。無jalur啦，這個啥？ 最凶个係該你在嘛哈？ 但嘛，做該個中介都無啊，中介。來看過恁樣SB个，像這個印尼用過多啊。 最多个嘛，最凶个嘛。 啊，tapi你該種阿弟是恁樣用哦，恁樣阿弟人家上用TikTok个無？ 你中間有搞个，佢做konten个，唱歌了。 太對吧？ 該中間攏大家搞了，FB搞，都全部傳鐳啊，做konten啊，唱歌啊，賣菜啊，sponsor啊。 不過你認識咯？啊，你講一下， 你兩個，你講都係講話，我講，哦，呢個， 講係咪真係我要結婚㗎嘛？ 係啊，16號。 咁，邊間買？邊間買？ 你都買了咩？你識買咩？ 係啊。陣間去到嘅時候，隨便買。 時間啦，你中意。 你買啊嘛，我冇忙。 我以為你喺度買得。 我依家兩張卡加埋睇下先。14個6，夠。 等陣我俾你。慢啲，慢啲，你話啊，哦。 卡42個9。 42個9啊，做埋一齊咯。 點樣整埋一齊？ 一陣先，一陣先。慢啲，你話阿林啊，guru zaman sudah berubah, tak seperti zaman dinasti.咩？一般年咯，guru zaman sudah berubah, tidak seperti zaman dinasti. 哇，你學生啊，啊，我聽你講嗰個。 那你看到komentar，無komentar好看啊？ 啊。你學生啊，講到學生哦，佢喊你guru嘛。 哎，嗰時，剛剛認識，剛認識啊。 啊。Hari-hari makan, guru, 佢把你，你像唱个力度啊。哎，你恁會唱哦，龍哦，tapi看到你過皮哦，龍。 哎，這𠊎59个咯。 哎，過皮个，毋會像骨沙沙个。啊，像你啊，你酒啊，毋會食恁多啊，你本身都過好看哦，龍。 哎。 你食酒，哎，你，龍，你食，龍，龍，哎，你食酒啊，對啊，差毋多，你摎𠊎毋會看哦，龍。 哦，係。恁傷心分到啊。 恁久啊？毋係，𠊎放感冒仔。 慢慢感，莫講一毋曉一下感冒就个，也嘛都慢七朝無用。 係吧？ 你又恁惜若anak，恁bangga，tapi你來食酒menyakitkan若diri。你還無想看若anak出身啊？係無啦？ 係，就，好。好。 恁樣想好啊。 Biasa，biasa𠊎妹memang𠊎tahu。Yang papi kau minum arak yang ndak lama mati kau gitu. 喂，毋會salah。你看是老爸妹真下，你妹真下，你媽你無被知啊，佢學你，該個人家問到佢七都打七錘啊。 你看這樣，叫你食藥樣啊？ 毋會salah。 對對對吧？你知道啊？ 特別你倈子，你兩隻倈子毋會生吼。 佢做事，有當多啊。 你个老伯姆，你个老伯姆，真係老伯姆。 減體質啊，練係四輪減體質个啫。 係吧？看佢講話都知啊，看佢講話啊，看佢講話都知，你在火土屬土的人。 該本日啊，佢在站起買腳叉啊，來拚食啊。 哎，若叔啊，阿林，若叔啊，jangan nasihati guruku ceh, nanti guruku malu, OK啊？哦，好啊，好啊，好啊。 你咪𠊎來了啦，你來你个張無必啦。啊。 看毋到，佢話𠊎啊，無nasihati你吧，若叔啊，若林叔啊。 哦，毋會。 阿龍，阿龍，阿龍話𠊎當今𠊎老弟，soalnya。 係。 Ya, cerita hidup dari awal自家都知啊。啊，過了去都𠊎兜在daerah都merantau，𠊎兜daerah人。啊，terus佢bengkel了，像𠊎爸，𠊎爸bengkel，𠊎爸毋識死啊龍，𠊎爸都知啊，佢講過。𠊎爸爸認識ABC佢都毋識啊，佢種佢本幾千啊，對啊，人家講嘛，一條ABC啊，佢講一二三，英文，反正係一二三，佢講。Tapi佢爭差出名，𠊎做麼愛出名？ 對啊。 哎。𠊎同你講，𠊎爸恁多親戚个，𠊎恁多親戚个，攏總認識𠊎爸。𠊎親戚啊，𠊎這个嘛，攏總都saudara dekat啊。𠊎爸親戚嘛，都在該處理飛機啊，對，飛機佢都無通過啦，無站過。 哦。 𠊎嘛愛船嘛，嘛愛大船啊，大貨船，嘛愛攏總，哦，udah，佢tangannya dah。 該係做大主个，該係。該係大主个。 毋係啊，𠊎爸都bengkel像你恁樣咯，bengkel个東西，該毋係講下下就好做个，哎呀，這个又毋係恁大，咩，差毋多𠊎爸咧，腳踏車，摩托車，摩托車，差毋多。往擺𠊎做還細啊，往擺𠊎做還細，聽就正腳踏車咯，補車風啊，換生珠啊，駁車鏈啊。 往你做bengkel个年代會較往擺吼。 啊，正摩托逼了，聽說𠊎爸拆个摩托逼，拆到親像𠊎都還曉拆，tapi毋曉兜哦。大細个螺絲啊，拿个klep啊。啊，無不个，往擺人家無一滴滴換，該拿來裝都好誒。个pistol你兜啊，對啊。 係啊。 你想先个busi啊，个busi，你要搓啊，就係來搣到搓啊，爸。一細啊，一點點，一搣搣到有用啊。往擺个恁苦。 哦，係， 那有買東西呢。 往擺買東西恁難个哈。 𠊎兜儕有kampung住啊，下春天啊。 該都夠，該都恁樣个買過了。 這下摩托逼人，這下漏風，又講換麼个，毋知麼个，毋知麼个，麼个，係往擺時無，那個TikTok啊，你知往擺補車人个TikTok啊。 哎，對對，TikTok。 啊，錯哦，那個東西拆哦，拆到佢捌捌又TikTok惹麼去嘛。也有用啊，𠊎heran呢，哎，這下來mana有？ 這下還有用，就慢慢無人愛了，再無人愛用補了。 Karena這下對啊，佢aspal kan恁燒，佢TikTok kan恁遽種啊，這都無麼个種个。 有用，一樣，一樣用。啊，仲有啊，人家kan TikTok恁貴kan，你gambar鐳kan，佢講，毋係用輸錢哦。 哦，係。 那錯過來那邊輸錢去，查到輸錢去，等佢撿下都好，佢撿下掉，等佢走个輸錢啊，佢查一間啊，都kan錯撲撲來kan，來查到撿去，啊，撿表佢走个，哎，娘嘛，去恁樣个，來到補差往擺。 你下話無人愛補了，因為到。 來，知道無？ 咩，你拆間拆下，補下啊，都愛15,000盾。像你換个差錢買三四萬盾那樣啊。 阿林叔，阿龍个是毋係个咧，阿龍个是个是拿買生豬啊，个生豬，存到一隻是。个咧kan咩，个咧kan bukan bulat。生豬啊。Jadi阿龍个生豬無好過呢。 个生豬，生豬必係一隻，必係一隻，還有用。還有用。 有用个難過呢。 頭先𠊎看你恁樣个啲，啊，來片个lift个哈，這下現在上个lift啊。 哎，𠊎就去其他啊，𠊎見到你嘛有送啊，你都啊，廟下龍。 哦。 𠊎就見你吧，𠊎跟你看看，setiap orang ada bisik ngan，bisik ngan，𠊎跟明白nai。 哦。 Kadang愛食啊，叫送我啊。 Berarti你家己有做到咯，頭先有你到。有該你到。 𠊎出个哪路啊，出跌个啊。 哦。啊，你莫毋記得，你不落去啦，有開車不落去啦。 喂。喂，阿龍。 毋係，佢本日佢block你開聯盟。 麼个啊，落海邊無block𠊎。 哦，咩，苗下龍啊？ 啊，毋知做麼个受傷个，叫共下講話。 毋會啦，毋會啦，毋會用个啦。 毋知佢哪隻，毋知佢哪隻akun啊，毋知佢个安到akun。 哦，係。 講啊講啊，𠊎真無都堵到咯。 哦，好。係，樣講先到這啊，感謝啊，𠊎做下事先啊。 OK，OK，OK，OK。 多多。 OK。